코골이 줄이고 상쾌한 아침 맞는 법. 혹시 자고 일어나서 내 입냄새에 깜짝 놀란 적이 있나요? 저는 아침마다 진짜 당황했거든요. 크크크. 방 안에서 누가 마늘 먹고 갔나 했는데 범인은 바로 제 입이었죠. 알고 보니 잘 때 입 벌리고 자면 입냄새 나고 구강 모양도 삐뚤어진대요. 그래서 제가 찾다 정착한 게 바로 잘 자 숙면밴드예요. 단순히 입만 막는 게 아니라 숨구멍이 있어서 호흡은 편하고 접착력은 탄탄하게 딱 붙지만 피부 자극은 없고 숙면밴드 덕에 입냄새는 사라지고 코골이도 줄고 숙면까지 했으니 정말 최고예요. 실제로 써보니까 확실히 아침이 너무 개운해요. 저처럼 아침마다 입냄새 때문에 고생하셨던 분들 잘자 숙면밴드로 꿀잠 자세요. 이 물건이 궁금하시다면 프로필 누르고 상단 링크에서 물건을 쉽게 구매해보세요. 그럼 이만.